హలో ఫుడీస్, నేను మీ ఒంగోలు ఫుడీస్ పేజ్ అడ్మిన్ని. ప్రెగ్నెన్సీ జర్నీలో ఉన్న నాకు నేను యూస్ చేసే స్కిన్ కేర్ అండ్ హెయిర్ కేర్ ప్రొడక్ట్స్ గురించి చాలా కాన్షియస్గా ఉంటాను. అండ్ దట్స్ వై ఐ వాస్ ఎక్సైటెడ్ టు విజిట్ బాస్క్ నేచర్ స్టోర్. నాకు ఫస్ట్ నచ్చింది ఏంటంటే హెయిర్ ఆయిల్స్ నుంచి బాడీ బటర్స్ వరకు, లిప్ బామ్స్ నుంచి స్కిన్ కేర్ ఎసెన్షియల్స్ వరకు ప్రతి ప్రొడక్ట్ నేచర్ ఇన్స్పైర్డ్ అప్రోచ్తో క్రియేట్ చేయడం. నేను పర్సనల్లీ ఇంగ్రీడియంట్స్ని చెక్ చేసి ప్రొడక్ట్ సెలెక్ట్ చేసుకుంటాను. అండ్ ఇక్కడ ప్రిజర్వేటివ్ ఫ్రీ ఫార్ములేషన్స్ మీద ఫోకస్ ఉండడం నాకు చాలా ఇంట్రెస్టింగ్గా అనిపించింది. నేను ఎస్పెషల్లీ వాళ్ళ హెయిర్ ఆయిల్స్, బాడీ బటర్స్ అండ్ లిప్ బామ్స్ ఎక్స్ప్లోర్ చేశాను. ప్రొడక్ట్స్ సింపుల్గా ఉంటాయి, కానీ క్వాలిటీ అండ్ కేర్ మాత్రం క్లియర్గా కనిపిస్తాయి. సెల్ఫ్ కేర్ అంటే ఎక్స్పెన్సివ్ ప్రొడక్ట్స్ కాదు, మన స్కిన్, హెయిర్ అండ్ ఓవరాల్ వెల్బీయింగ్కి సూట్ అయ్యే ప్రొడక్ట్స్ని చూస్ చేయడం అని నేను నమ్ముతాను. స్టోర్ని విజిట్ చేశాక ప్రొడక్ట్స్ వెనుక ఉన్న థాట్ అండ్ ఎఫర్ట్ కూడా తెలిసింది. దట్స్ వాట్ మేడ్ దిస్ ఎక్స్పీరియన్స్ సో స్పెషల్ ఫర్ మీ. సో ఇఫ్ యు ఆర్ సమ్వన్ హూ లవ్స్ simple, mindful self-care and nature-inspired products, Bask Nature is definitely worth checking out. This was my experience at Bask Nature, and honestly, it was a refreshing find. And the best part, you can explore and shop entire range directly from their website too.